지금 저뿐만이 아니라 많은 분들이 엄지 끼신 분들 영상을 보시다 보면 여러분들 들었을 거예요. 뽕 소리가 났을 거예요. 그 뽕 소리가 왜 났을까요? 그만큼 엄지가 타이트하다는 거거든요. 제가 이제 영상에서 한번 보여드릴게요. 제가 중량치 안 넣습니다. 이 상태에서 엄지가 안 떨어져요. 그 정도 타이트하다는 건데 중요한 건 뭐냐? 이 정도, 그러니까 제가 엄지를 일자로 하면 이 정도로는 빠진다는 거예요. 하지만 이걸 어느 정도 제가 처음에 잡을 때 이 정도로 이렇게 눌러주고 잡는다? 이 정도가 되는 거죠. 차이가 이렇게 빠질 것 같거든요. 소리가 들리시죠? 이 정도의 크기를 맞춰 놓는 게 저는 제일 중요하다고 생각을 하거든요. 보통 이 정도의 엄지를 맞춰 놓는 분들은요 대부분 그런 생각을 해요. 엄지 안 빠질까 봐. 네. 그래서 막 이런저런 설명들을 많이 듣는데 어떤 분들은 자연스레 빠진다, 어떤 분들은 놔줘야 된다 이렇게 얘기를 하는데 제가 내린 결론은 뭐냐? 저는 엄지가 꽉 조여질 정도로 잡은 다음에 내가 원하는 타이밍에 엄지를 놔줘야 된다고 생각을 하는 사람입니다. 엄지를 이렇게 잡아서 엄지가 이게 타이트하니까 어느 정도 조금씩 앞으로 이렇게 살짝 누르세요. 이거 아니고 이 정도예요. 그 상태에서 공중이 이렇게 가벼워졌다 했을 때 놔준 겁니다. 놔줄 때 뽕 소리가 나는 거예요.